ਸਭਾਜੀ ਤੋ ਫਲਮੁਦਿਆ ਮਗਨੁਯਾ ਪਸਸਾ ਖੇਸਲਾ ਅਨੋਫਾ ਯਮੋਸ ਅਨਲਾ ਪਿਨੇ ਬਨਦੀ ਪਟਬਵਾਇ ਫਲੋਸਿਕ ਸੁਮਵੇ ਫਲੋਸ਼ਨ ਅਗਾਈਨੋਲੋ ਟਬਵਾਇ ਮੁਖਵਾਦਿਆ ਆਲ ਪਗੋ ਖੁਲਾਂ ਫਲੋਸ਼ਨ ਲਫਾਦੀਨੋ ਪਕਡਾਵਾ ਪਫਲੋਂ ਅਸਸਾ ਖੇਸਲਾ ਲਫਾ ਆਉਟਾ ਗੀਬਾ ਸੈਂਡੇਨੋਲੋ ਆਲ ਪਗੋ ਖੁਲਾਂ ਖੋ ਪਫਲੋਸ਼ਨ ਬੁਦੀ ਤਾਸ਼ਾ ਲਫਾ ਖਲਾਈ ਪਯਨ ਅਸਾ ਖਲਾਈ ਲਬਾ ਬਾਗੀ ਗੀ ਆਉਲਾ ਨਗੀ ਤਾਬੰਦੀ ਲਫਾ ਨੋ ਖਲਾਈ ਤੀ ਗੀ ਗੀ ਨੋਲੋ ਫਲੋਸ਼ਨ ਅਮੁ ਤਾਸ਼ਾ ਲਨਨ ਨੋ ਸਾਈਸਾ ਕੀ ਅਤ ਲਫਾ ਨੋ ਆਉਲ ਜੈ ਤੋ ਕੌਂ ਵੇ ਕੋ ਨੀ ਮੋਇ ਆਜੀ ਡੇ ਨੋਲੋ ਅਵੇ ਦੀ ਅਨ ਔਤਾ ਮੈਲਨ ਅੰਦਾ ਲ ਕਾਈ ਬਾ ਫਲੋਸੀ ਅਚਾਉ ਨੋਲੋ ਆਉਲ ਫੈਡਾ ਲੰ ਫਲੋਸ਼ਨ ਲਫਾ ਦੀ ਨੋ ਮੋਇ ਫਲੋਂ ਬੋਧਾ ਦੀ ਗੌ ਟਵਨ ਲਨਨ ਨੋ ফ্লোশন সখ্লাই গাইলন মাথন আউইনল ল ফিফু দি অথ দৈতা ও ক্লাইন ফ্লো সখ্লাই মুফ মুগা ফাঠি অথ আখা ক্লাইন ফ্লো সখ্লাই লনশা ঠং অথ বুয় বক্লাইন ফ্লো সখ্লাইন ল আউল বা চাও ক্লাইন ফ্লো সখ্লাইন থ ঠং ফুবু নেই গঠং খুয়া হুজি চাও পতিয়া বানল ফিফু দি ল ফ্লোম ফ্লোম ও আজৈন দা আউই তন ডং মুই উই কদং ন ল ঠি ঠা ক্লং মুই গি লখাই কদং ন ল টং গু মুই গি ল লখাই ঠ কদং ন ল জিন মে লং ক্লাই মুই গি আউ প্লি প্লা লং আদা গা আউ ল পগো খু ল ফ্লোম শান ল ফা ন আউ গাই লং ল টং গু আজাও সঠাউ নাই ঠা উই আসু সু ন ল ফ্লোম শান দি আউ ল পগো খু ল সাঠান ল জাপান প আঠ সফং প্লি নি গা নান জি মুই উই পা ল বা ঠৌ ঠি খান ফ সদে সিয়া দি ল ফা ন ল খুলা বয়া গাই পু অথদা ও ফ্লোশন দি লফা কাইছান খ্রিসবংস বা বুদিনল পফাউছান ফেইছান সা গং লফা আসা খওয়াই খোবা আচাও ফ্লোং দি লফা গাই কাইছান পকৌতি দি আনি ডাউ দিনল লান আওয়ে দি ক্লিং ক্লিং ল আচাও মান আন ফেই আন কা আসমা ল সমৈত মৈত আফল ফেইদা লান ফ্লোং দি লফা ন কাইছান পকৌতি আনল ফ্লোং আউ ল খুলং খুল ফা দিন মাই গাই কাইছান তক খু আগি আচাও ডক্টর সানসি ফো লাও ছানল টপয় মুখা দিয় সাইডো এনলা ফিনে বানদি পটপয় ফ্লোং সিকসু মুই উই ফ্লোং শান আগাই ন মুই দা থ ইয়াল নে জানো মুই নান সেন খি বাল পকেদা খাও ঠাইলো দাল সসে খি সলা আনন লখাই ভিডিও লফা নে